Hello students, in this video lecture we are going to discuss about a problem in Fourier series. Fourier series lo oka problem cheptunnam adi minus pi to pi interval lo oka function even odd kaakapothe ela cheyali. Manam already even Fourier series odd Fourier series cheptunnam. Even odd kaakapothe even odd ante manike entante f of minus x vachi f of x aithe even, f of minus x vachi minus f of x aithe odd. सो ई रेंडू काकपोते अंटे x प्लेस लो माइनस x पेडिते f ऑफ x रादु माइनस f ऑफ x रादु इदी केस. x प्लेस लो माइनस x रासारु अनुकोंडि मीकु एं वस्तुंदंटे 1 माइनस x प्लस x स्क्वायर इदी f ऑफ x कादु. अला अनि माइनस f ऑफ माइनस नि कामन तीस्ते f ऑफ x वस्तुंदा अंटे कादु. सो इदी ईवन कादु ऑड कादु. एप्पुडैते ओक फंक्षन ईवन ऑड कादो अप्पुडु मोत्तं a0 an bn मोत्तं कनुक्कोवालि मनं फोरियर सीरीज कोसं. सो ए नॉट ए एन बी एन कनुक्कोवालि मीकु तेलुसु ए नॉट फार्मुला एंटने अदि ए नॉट अंटे 1 बाय पाई इंटीग्रल माइनस पाई टू पाई एफ ऑफ एक्स डीएक्स. एफ ऑफ एक्स डीएक्स अंटे एफ ऑफ एक्स वच्चि 1 प्लस एक्स स्क्वायर. ओके सो ई प्रॉब्लम एप्पुडैते ईवन ऑड कादो ओक फंक्षन कंपलसरी ई इंटीग्रेशन फार्मुला यूज चेयालि मनं. अंटे इंटीग्रल माइनस ए टू ए एफ ऑफ एक्स डीएक्स उन्नप्पुडु जीरो पेट्टियोच्चु एफ ऑफ एक्स गानि ऑड अयिते. ईवन अयिते टू इंटीग्रल जीरो टू ए एफ ऑफ एक्स डीएक्स चेयोच्चु. मीकु क्लियर गा तेलुसु ऑड फंक्षन्स अंटे एंटंटे ऑड अंटे मनकु एक्स अंटे एक्स पवर ऑड उंडेटिवि एक्स एक्स क्यूब इलांटिवि. अलाने sin x कूडा ऑड फंक्षन. ईवन अंटे एक्स स्क्वायर एक्स पवर फोर लांटिवि. अलाने cos x ईवन फंक्षन. सो इदि गुर्तु पेट्टुकुन्नारंटे प्लस कांस्टेंट फंक्षन ईवन. इदि ईवन. सो मी कार्ड एंटी इकड़ा एक्स एक्स आड काबट्टी आड फंक्षन अयिते जीरो. सो मनकु दीनि वल्ल अड्वांटेज एंटंटे लिमिट्स कूडा माइनस पाई टू अवसरं लेदु. जीरो टू पाई अप्लाई चेस्ते चालु. सो टू बाय पाई इंटीग्रल जीरो टू पाई वन प्लस एक्स स्क्वायर जीरो अयिपोयिंदि. सो इंटीग्रल वन डीएक्स अंटे एक्स. इंटीग्रल वन डीएक्स एक्स. इंटीग्रल एक्स स्क्वायर अंटे एक्स क्यूब बाय थ्री. सो इप्पुडु एक्स प्लेस लो पाई रायंडि. पाई प्लस पाई क्यूब बाय थ्री जीरो रास्ते एलागो जीरो अवुतुंदि. सो దీంట్లో పై కామన్ తీసుకున్నాం. పై కామన్ తీస్తే 1 ప్లస్ పై స్క్వేర్ బై 3. పై పై క్యాన్సిల్. 3 ని ఎల్సిఎం తీసుకుంటే ఇక్కడ 3 వస్తుంది. 3 ప్లస్ పై స్క్వేర్ బై 3. ఓకే ఇప్పుడు మనం ఏం చేస్తున్నాం అంటే నెక్స్ట్ ఏ నాట్ వచ్చేస్తుంది మనకు 2 బై 3 3 ప్లస్ పై స్క్వేర్ బై 3. కమింగ్ టు an, an ఫార్ములా ఏంటి? an వచ్చి 1 బై పై ఇంటిగ్రల్ మైనస్ పై టు పై f ఆఫ్ x cos nx dx. So what is f of x? F of x is 1 plus x square cos nx. Now multiply every term with cos nx. Cos nx to multiply jayandi. Cos nx into 1 cos nx. X cos nx. X square cos nx. So meeku telusu nenu even odd cheppanu. Even ante meeku intaku munde cheppanu. Even ante f of minus x vachi plus f of x avali. Odd ante f of minus x vachi minus f of x avali. Ikkada nenu oka chinna technique cheptanu ela even ani kanukovali. Meeku straight away cos x always even kabatti ikkada meeku problem undadu. Odd even ani kanukune mundu rendu functions product lo unnapudu em chestarante odd aithe oka chinna technique minus even aithe plus ani gurtu pettukondi. So meeku intaku mundu cheppanu x odd minus cos even plus minus into plus em avutundi minus minus answer vaste adi odd function. So ikkadiki vacham ankonde x square even plus cos even plus plus into plus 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 answer vachindante even. Ardhamainda? Simple technique idi. So oka two functions product lo unnappudu even odd kanukodaniki use chesetuvanta oka simple technique. Odd aithe minus even aithe plus. Minus into plus minus kabatti idi odd zero. Plus into plus plus kabatti even. Okay na? So ఆడ్ అయితే 0 అయిపోతుంది మనం ఈ ఫార్ములా ప్రకారం. ఇంతకు ముందు నేను చెప్పిన ఫార్ములా ప్రకారం. సో ఈవెన్ అయితే 2 ఇంటిగ్రల్ 0 టు a 2 బై పై ఇంటిగ్రల్ 0 టు పై cos nx 0 టు పై x స్క్వేర్ cos nx. ఇక్కడైతే ఇంటిగ్రల్ cos nx sin nx బై n ప్రాబ్లం లేదు. అయితే ఇక్కడైతే మనం ఏం యూస్ చేయాలంటే ఇంటిగ్రల్ uv ఫార్ములా. ఇంటిగ్రల్ uv అంటే uv1 మైనస్ u డాష్ v2 ప్లస్ u డబుల్ డాష్ v3. అలా ఇక్కడ u వచ్చి x స్క్వేర్ v వచ్చి cos nx. u ఇది v ఇది. u ని డిఫరెన్షియేట్ చేయాలి v ని ఇంటిగ్రేట్ చేయాలి. డిఫరెన్షియేషన్ ఆఫ్ x స్క్వేర్ 2x. అగైన్ ఇఫ్ యు డిఫరెన్షియేట్ డిఫరెన్షియేషన్ ఆఫ్ x1 2 వస్తుంది. v వచ్చి cos nx. v1 వచ్చి ఇంటిగ్రల్ cos nx. ఇంటిగ్రల్ cos nx అంటే sin nx / n. v2 అంటే ఇంటిగ్రల్స్ ఇక్కడ వచ్చిన ఆన్సర్ ని ఇంటిగ్రేట్ చేయాలి. ఇంటిగ్రల్ సైన్ మైనస్ కాస్ యు విల్ గెట్ వన్ మోర్ n. డినామినేటర్ లో ప్రతిసారి ఇంటిగ్రేట్ చేసినప్పుడు n వస్తుంది. ఇంకొక n వస్తుంది n ఇంటూ n n స్క్వేర్. మళ్ళా ఈ టర్మ్ ని ఇంటిగ్రేట్ చేయండి. v3 అంటే ఇంటిగ్రల్ కాస్ సైన్ ఇంకొక n వస్తుంది n³. సో ఇప్పుడు x స్క్వేర్ uv1 - u'v2 + u"-v3 అంటే u ని v1 తో మల్టిప్లై చేయాలి, u' ని v2 తో మల్టిప్లై చేయాలి, u"-ని v3 తో మల్టిప్లై చేయాలి. x² sin nx / n ఇక్కడొచ్చి 2x ఇంటూ cos nx / n²
టూ ఇంటూ సైన్ ఎన్ ఎక్స్. ఇక్కడ మైనస్ ఉన్నప్పుడు ప్లస్ అవుతుంది, ఇక్కడ ఇక్కడ ప్లస్ మైనస్ అవుతుంది. దీన్ని మల్టిప్లై చేస్తున్నాం, మల్టిప్లై చేసి రాసామంటే మనకు ఏఎన్ వాల్యూ వస్తుంది. చూడండి ఇక్కడ ఏఎన్ ఏమవుతుందంటే 2/π ఇంటూ ఇంతకుముందు ఫార్ములా లాగా సైన్ ఎన్ ఎక్స్ బై ఎన్ ఎక్స్ స్క్వేర్ సైన్ ఎన్ ఎక్స్ బై ఎన్ 2x కాస్ ఎన్ ఎక్స్ బై ఎన్ స్క్వేర్ మైనస్ 2n సైన్ ఎన్ ఎక్స్ బై ఎన్ క్యూబ్ వస్తుంది. ఓకే, సో ఇప్పుడు మనందరికీ తెలుసు సైన్ 0 0 సైన్ ఎన్ పై 0. ఈ అడ్వాంటేజ్ మనకేమవుతుందంటే సైన్ టర్మ్స్ ఉండే దగ్గర అంతా 0, అంటే ఇక్కడ మనం ఏమీ అప్లై చేయని అవసరం లేదు. లోయర్ లిమిట్ అప్పర్ లిమిట్ మనం సబ్స్టిట్యూట్ చేయని అవసరం లేదు. సో ఒకే ఒక కాస్ టర్మ్ ఉంది, ఈ టర్మ్లో ఎక్స్ ప్లేస్లో పై రాయాలి. ఎక్స్ ప్లేస్లో పై రాసామంటే 2π కాస్ ఎన్ పై బై ఎన్ స్క్వేర్. ఎక్స్ ప్లేస్లో 0 రాస్తే 0 ఇంటూ ఎనీథింగ్ 0. సో ఫైనల్గా కాస్ ఎన్ పై వచ్చి మైనస్ 1 హోల్ పవర్ ఎన్ కాస్ ఎన్ పై. సో 2 2 4 4/n స్క్వేర్ ఇంటూ మైనస్ 1 హోల్ పవర్ ఎన్ వచ్చి ఏఎన్. నెక్స్ట్ బిఎన్ కనుక్కోవాలి. బిఎన్ ఫార్ములా ఏంటంటే బిఎన్ ఫార్ములా ఇంటి 1/π ఇంటిగ్రల్ మైనస్ పై టు పై ఎఫ్ ఆఫ్ ఎక్స్ కాస్ ఎన్ సైన్ ఎన్ఎక్స్ డిఎక్స్ సైన్ ఎన్ఎక్స్ డిఎక్స్. ఎఫ్ ఆఫ్ ఎక్స్ వచ్చి 1 + x ప్లస్ ఎక్స్ స్క్వేర్ సైన్ ఎన్ఎక్స్. సో మల్టిప్లై చేద్దాం, 1 × sin nx సైన్ ఎన్ఎక్స్, ఎక్స్ ఇంటూ సైన్ ఎన్ఎక్స్ ఎక్స్ సైన్ ఎన్ఎక్స్, ఎక్స్ స్క్వేర్ ఇంటూ సైన్ ఎన్ఎక్స్ ఎక్స్ స్క్వేర్ సైన్ ఎన్ఎక్స్. మీకు చెప్పాను సైన్ ఆల్వేస్ ఆడ్, సో ఇది ఆడ్ కాబట్టి 0. సో ఇది ఆడ్ ఏమైనా కనుక్కునేదని నేను టెక్నిక్ చెప్పాను. ఎక్స్ ఆడ్ మైనస్ సైన్ ఆడ్ మైనస్ మైనస్ ఇంటూ మైనస్ ప్లస్ ప్లస్ వస్తే ఈవన్. సో ఇక్కడికి వస్తే ఎక్స్ స్క్వేర్ ఈవన్ ప్లస్, ఈవన్ అంటే ప్లస్, ఆడ్ అంటే మైనస్ అని గుర్తుపెట్టుకోమన్నా. ఆడ్ మైనస్ ప్లస్ ఇంటూ మైనస్ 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 వస్తే ఆడ్, ఆడ్ ఫంక్షన్ అంటే 0. సో ఇది కంప్లీట్గా 0 అవుతుంది, ఇది కంప్లీట్గా 0 అవుతుంది. ఫైనల్గా మనకు ఎక్స్ సైన్ ఎన్ఎక్స్ మిగులుతుంది. సో ఇప్పుడు మనం ఇంటిగ్రల్ యూవీ ఫార్ములా, ఈ ఫార్ములా ఎక్స్ ఉంటే u v1 - u - v2 వరకు రాయాలి, ఎక్స్ స్క్వేర్ ఉంటే u " v3. ఇంతకుముందు మనం రాసిన ఫార్ములాలో u" వరకు రాసాం, ఎందుకంటే ఎక్స్ స్క్వేర్ ఉంది కాబట్టి. సో u టర్మ్స్ని డిఫరెన్షియేట్ చేయాలి, ux v u డాష్ వచ్చి డిఫరెన్షియేషన్ ఆఫ్ ఎక్స్ 1. v టర్మ్స్ని ఇంటిగ్రేట్ చేయాలి, v సైన్ ఎన్ ఎక్స్. ఇంటిగ్రల్ సైన్ ఎన్ ఎక్స్ అంటే మైనస్ కాస్ ఎన్ ఎక్స్ బై ఎన్. మళ్ళా దీన్ని ఇంటిగ్రేట్ చేసామంటే మైనస్ కాస్ ఎన్ ఎక్స్ బై ఎన్ ఏమవుతుందంటే మైనస్ సైన్ ఎన్ ఎక్స్ బై ఎన్ స్క్వేర్. సో ఇప్పుడు u v1 u - v2 ఎక్స్ ఇంటూ ఈ టర్మ్ మైనస్ ఎక్స్ కాస్ ఎన్ ఎక్స్ బై ఎన్. ఇక్కడ మైనస్ ఉంది, ఇక్కడ మైనస్ ఉంది, ప్లస్ అవుతుంది సైన్ ఎన్ ఎక్స్ బై ఎన్ స్క్వేర్. మీకు తెలుసు సైన్ 0 0 సైన్ ఎన్ పై 0. సో ఈ టర్మ్ కంప్లీట్గా 0 అయిపోతుంది. ఇప్పుడు ఈ టర్మ్లో ఎక్స్ ప్లస్లో పై రాయండి, పై కాస్ ఎన్ పై బై ఎన్. 0 రాసినప్పుడు ఎలాగో 0 అవుతుంది. ఇప్పుడు పై పై క్యాన్సిల్. ఇంకా కాస్ ఎన్ పై అంటే మైనస్ 1 హోల్ పవర్ ఎన్, కాస్ ఎన్ పై అంటే మైనస్ 1 హోల్ పవర్ ఎన్, మైనస్ 1 హోల్ పవర్ ఎన్ రాసాం. ఇక్కడ మైనస్ ఉంది, మైనస్ 1 మైనస్ 1 హోల్ పవర్ ఎన్ అంటే ఇక్కడ పవర్స్, ఇక్కడ 1 ఇక్కడ ఎన్, ఎన్ ప్లస్ 1 అని రాయొచ్చు. సో ఇక్కడ మైనస్ ఉంది, ఈ మైనస్ ఉంది చేసి మైనస్ 1 హోల్ పవర్ ఎన్, ఎన్ ప్లస్ 1. సో ఫైనలీ బిఎన్ వచ్చింది మనకు. సో మనకి ఇప్పుడు ఫార్ములాలో, ఈ ఫార్ములాలో ఏ నాట్ బై 2 ప్లస్ సమేషన్ ఎన్ ఈక్వల్ టు 1 to ∞ ఏఎన్ కాస్ ఎన్ఎక్స్ ప్లస్ బిఎన్ సైన్ ఎన్ఎక్స్లో మనం సబ్స్టిట్యూట్ చేస్తున్నాం. ఏ నాట్ ప్లేస్లో ఏ నాట్, ఏఎన్ ప్లేస్లో ఏఎన్, బిఎన్ ప్లేస్లో బిఎన్. ఏ నాట్ వచ్చి మనం ఇంతకుముందు కనుక్కున్నాం 2/3 ఇంటూ 3 + π స్క్వేర్. ఏఎన్ వచ్చి మనకి ఇక్కడే ఉంది 4/n స్క్వేర్ మైనస్ 1 హోల్ పవర్ ఎన్, బిఎన్ ఇక్కడ ఉంది. సో ఈ వాల్యూస్ని ఇక్కడ సబ్స్టిట్యూట్ చేసాడు, ఏ నాట్ ప్లేస్లో ఏ నాట్ వాల్యూ రాసాం. ఓకే, ఏఎన్ ప్లస్లో ఏఎన్ వాల్యూ 4/n స్క్వేర్ మైనస్ 1 హోల్ పవర్ ఎన్ రాసాం, బిఎన్ ప్లస్లో బిఎన్ వాల్యూ రాస్తే మనకు సమ్ అయిపోతుంది. సో ఎఫ్ ఆఫ్ ఎక్స్ వచ్చి 1 + x + x² 4 ఇయర్స్ 3 ఎక్స్పాన్షన్ ఇన్ -π - π. గుర్తుపెట్టుకోండి, -π - π లో ఈవన్ ఆడ్ కాకపోతే ఇలా మొత్తం కనుక్కోవాలి, ఏ నాట్ ఏఎన్ బిఎన్ మొత్తం కనుక్కోవాలి. ఈవన్ ఆడ్ కాకపోతే, ఈవన్ ఆడ్ కాకపోతే ఇది ఫార్ములా. ఈవన్ అయితే ఈవన్ 4 ఇయర్ సిరీస్, ఈవన్ 4 ఇయర్ సిరీస్ అంటే ఇది ఉండదు, ఇంతవరకే వస్తుంది. ఆడ్ 4 ఇయర్ సిరీస్ అంటే ఏ నాట్ ఏఎన్లు ఉండవు. ఈవన్ ఆడ్ అయితే, ఈవన్ ఆడ్ కాకపోతే మొత్తం కనుక్కోవాలి -π - π ఇంటర్వెల్లో. ఆర్ యూ క్లియర్? సో ఈవన్ ఆడ్ ఫంక్షన్స్ హాఫ్ రేంజ్ అన్నీ చెప్పున్నాను, ఒకసారి చూసుకోండి అవి.